ޖަލުތަކަށް ޙުކުމް ކުރެވޭ މީހުންގެ އާބާދީގެ ވަރަށް ބޮޑު ޕަސެންޓަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މަސްތުވާތަކެތި ބޭނުން ކުރާ ބައެއް. އެހެންވީމަ މަސްތުވާތަކެއްޗާ ބެހޭ ގޮތުން ހޭލުންތެރި ކުރުމަށް އަދި މަސްތުވާތަކެއްޗާ ގުޅުންހުރި އިތުރު މަޢުލޫމާތު، ރައްކާތެރިކުރުމުގެ ގޮތުން އިތުރު މަޢުލޫމާތު ފޯރުކޮށްދެވޭނެ. ދެން އަޅުގަނޑު އެދެނީ ހެލްތް މިނިސްޓަރ ހުންނަވުމާ އެކީގަ ހަމައެކަނި މީގެ ޗެލެންޖް އޮތީއަކީ ޖަލަށް ލެވޭ ކޮންވިކްޓުންގެ އެކަންޏެއް ނޫން. ޖަލު ބަލަހައްޓާ ސްޓާފުންނަށް އެތާ މަސައްކަތްކުރާ ފަރާތްތަކުގެ އަޅުގަނޑު ހީވަނީ ރައްކާތެރިކަމަކީ މިވަގުތު އަޅުގަނޑު ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު އެދެން އެ ފަރާތްތަކަށް ދޭންޖެހޭ، ޞިއްޙީ ގޮތުން ދޭންޖެހޭ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމުގަ މިނިސްޓްރީ އޮފް ހެލްތުގެ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ކަމަށް.